한국교회는 청년층 감소와 신앙 약화라는 위기에 놓여 있는데요. 기독교 한국침례회가 이런 현실에 대응하기 위해 교단 차원의 청년 연구소를 세우고 첫 사역에 나섰습니다. 전도헌 기자가 보도합니다. 2023년 목회데이터 연구소 조사에 따르면 교회 내 20, 30대 비율은 전체 성도의 14% 수준으로 10년 전보다 절반 가까이 줄었습니다. 같은 기간 교회 학교 학생 수도 학령 인구보다 2배 빠른 속도로 줄며 한국교회는 다음 세대 감소라는 현실적 위기를 맞고 있습니다. 이 같은 현실을 극복하고 청년 사역의 방향을 새롭게 모색하기 위해 기독교 한국침례회가 청년연구소를 설립했습니다. 교단의 다음 세대를 어떻게 하면 바르게 세울 수 있을까 고민하다가요. 이벤트성 말고 데이터 기반으로 우리가 많은 사람들에게 설문하고 진짜 현장을 파악해서 거기에 맞는 전략을 세우고 솔루션을 제공하면 좋겠다. 이런 마음에 시작하게 됐습니다. 연구소의 첫 사역은 건강한 교회와 다음 세대 사역자를 위한 컨퍼런스였습니다. 강의에 나선 미국 세들백 교회의 케빈 리 목사는 건강한 교회와 다음 세대를 세우기 위해서는 교회의 본질을 회복하는 것이 최우선이라고 강조했습니다. 교회가 교회되게 하는 그런 본질이 건강하게 나타나고 그 사역의 열매가 표현되는 것, 주민들 그리고 공동체들이 다 그 교회로 있어서 함께 축복을 같이 받게 되는 것들이 교회의 건강한 모습이지 않을까라는 생각이 듭니다. 기독교 한국침례회 청년연구소는 이번 컨퍼런스를 시작으로 AI 사역과 크리스찬의 연애 등을 주제로 5차례의 세미나를 이어갈 예정입니다. 또 전국 3,500개 교회를 대상으로 청년 세대의 교회 출석률과 신앙 성장 지표를 조사해 다음 세대 백수를 발간하고 청년 정책과 사역 방향을 제시할 계획입니다. 구티비 뉴스 전도헌입니다.